ครับ สวัสดีครับผม พ้อกันแล้วครับ กรคำอีสานบ้านแมด มื้อนี้ผมก็ได้ติดตามไอ้ไทยเสียงยนต์ในการเกษตรมาอีกแล้วครับ มื้อนี้เพิ่นสิไปเกี่ยวข้าวให้ผู้ใดครับ ติดตามผมไปเลยเด้อครับ พี่น้องครับ ว่าเพิ่นสิไปเกี่ยวข้าวอยู่หม่องใด สถานที่ใดครับ เดี๋ยวติดตามผมไปเลย ไปเลยครับผม ครับ มาเบิ่งท่ามกลางภูมิประเทศครับพี่ครับ โอ้ย สวยงามครับ ท่ามกลางทุ่งนาครับ อันนี้ก็คลองน้ำครับ พี่ครับ สวยงามครับ เดี๋ยวว่าผมสิพาพี่น้องไปเกี่ยวของผู้ใดมื้อนี้ครับ ไปเกี่ยวข้าวแม่ตุ๋ยครับ แม่ตุ๋ยบ้านแมดครับ ไทยเสียงยนต์การเกษตรครับ เพิ่นมาจากตำบลหนองหิน อำเภอเมืองสรวง จังหวัดร้อยเอ็ดครับ ตอนนี้ครับ เพิ่นกำลังไปเกี่ยวอยู่ครับ แล้วติดตามผมไปเด้อครับ บรรยากาศยามเย็น 4 โมงแลงครับ เดี๋ยวไปพ้อกันอยู่แปลงนาเลยครับ ไปเลยครับผม ไปครับ ไปเบิ่งเลยครับ บาดนี้ มาครับ มาชมต่อครับ บาดนี้ ตอนนี้กำลังเกี่ยวข้าวให้แม่ตุ้ยยามเย็นอยู่ครับ 4 โมงแลงครับ สิ 5 โมงแลงแล้วครับ ข้าวเจ้ามะลิครับ พอแล้วนี่วะ ไว้จะฟ้าวหลาย อย่าให้เพิ่นกิน พอก่อน ให้เพิ่นเกี่ยวไปแล้วก่อนเนี่ย เกี่ยวข้าว 4 โมงแลงนี่ ทิวทัศน์สวยๆ ครับพี่น้องครับ เอาครับ มาชมต่อครับ รถเกี่ยวข้าวไทยเสียงยนต์การเกษตรครับ มาจากตำบลหนองหิน อำเภอเมืองสรวง จังหวัดร้อยเอ็ดครับ ตอนนี้กำลังเกี่ยวข้าวแม่ตุ๋ยอยู่ครับ บ้านแมดครับ ครับพี่น้อง เดี๋ยวเพิ่นเกี่ยวแล้ว ผมสิพาพี่น้องไปเบิ่งเพิ่นเอาข้าวขึ้นรถหกล้อเด้อครับพี่น้องครับ ไปครับ ไปติดตามชมครับ ไป ครับ ตอนนี้กำลังเกี่ยวข้าวแม่ตุ้ยอยู่ครับ ไทยเสียงยนต์การเกษตร ตำบลหนองหิน อำเภอเมืองสรวงครับ รถเกี่ยวข้าวครับ เดี๋ยวผมสิพาไปเบิ่งเพิ่นเอาข้าวขึ้นรถหกล้อครับ ครับ สุดท้ายนี่ผมขอจากไปก่อนเด้อครับ อย่าลืมกดติดตาม กดไลค์ กดแชร์ ก่อนคำอีสานแม่นนะครับ คลิปหน้าพบกันใหม่ สวัสดีครับ